인도네시아 토디탐 제거리 제조공장. 시작 전에 구독과 좋아요, 알람 댓글 눌러주세요. 인도네시아 술레시 섬 마카사르에서 차로 4시간 이동해야 도착하는 곳입니다. 이곳에서는 요새 한국에서 천연 감미료로 떠오르는 토디탐 제거리가 생산이 되는 곳입니다. 야자나무와 비슷하게 생겼지만 자세히 보면 다른 모양의 야자비라는 것을 쉽게 알 수가 있습니다. 잎의 모양이 곤작새의 날개와 비슷하게 생겨 공작 야자수라고 불리는 토디탐 제거리입니다. 수액을 채취하기 위해서는 열매가 열리는 나무 윗부분까지 올라가야 하는데 10m 이상이 일반적입니다. 하루 평균 2번의 수액을 채취하기 위해 대나무로 만든 사다리를 매달아 둡니다. 수액을 채취하기 위해 어린 학생도 부모님을 도와 일을 하는 것이 일반적이며 수십 번을 공장 야자수에 올라가고 내려가는 일을 해도 힘든 줄을 모릅니다. 공장 야자수의 끝부분까지 올라가면 그곳에는 열매가 매달려 있으며 열매를 잘라내고 난 부분에 통이나 비닐봉지를 매달아 두면 되는 것입니다. 보기만 해도 높아서 아찔한 기분이 드는데 저 학생은 너무나 태연하게 일을 합니다. 내려왔을 때 물어보니 7살부터 나무에 올라가서 수액 채취하는 일을 했다고 하네요. 참, 우리 하나 같으면은 상상할 수도 없는 일인데요. 나무 열매를 자르고 그대에 통을 매달아 두며 그 통에 수액이 차면 다른 통으로 교체하는 작업을 합니다. 통을 교체할 때는 칼로 끝부분을 조금 잘라주어 수액이 잘 나올 수 있게 해줍니다. 공장 야자수의 수액이 차면 다른 통으로 바꿔주며 오후나 내일 아침에 다시 와서 수액이 담긴 통을 또 바꿔주면 됩니다. 바람이 너무 세게 불어 공장 야자수 나무가 많이 흔들리는데 학생은 전혀 무섭지가 않은 것 같습니다. 굿! 나도 한번 올라가 보고 싶었지만 저 대나무가 내 몸무게를 버텨줄 것 같지가 않네요. 그래서 학생에게 대신 수액 채취하는 영상을 찍어달라고 했습니다. 그리고 고맙다고 2만 루피아를 주니 너무 고마워하네요. 혹시 이런 곳에 오실 경우가 생기면 한번 올라가 보시는 것을 도전해 보시죠. 지금부터는 가져온 수액을 솥에 넣어 끓여주는 일을 해야 합니다. 수액을 넣고 약 5-6시간 정도를 끓이면 수액의 약 70%가 줄어듭니다. 끓일 때는 계속 저어 주어야 좋은 품질의 토디탐 제거리가 될 수 있습니다. 토디탐 제거리 역시 다른 알렌슈가, 야자슈가, 리파팜 슈가를 만드는 방법과 거의 동일합니다. 제거리가 만들어지는 동안 다시 공장 야자수를 보러 나왔습니다. 이제 거의 토디탐 제거리 슈가가 완성이 되었습니다. 이렇게 만들어지는 토디탐 제거리는 아카시아 꿀보다 20-30배의 미네랄과 폴리터럴 성분을 함유하고 있으며 플라노노이드, 세라륨, 아미노산 등이 매우 풍부한 천연 감미료입니다. 이미 토디탐 제거리는 한국에서 폴리터럴 성분 등이 많은 천연 감미료로 소문이 나서 많이 상품화되어 판매되고 있습니다. 이거는 지금 끌라파 안에 있는 닭입니다. 그거는 반을 자른 다음에 이 모양에다가 이 토디탐 제거리를 넣고 부어서 모양을 고체화시키는 것 같습니다. 아주 전통 방식입니다.
여기서 만들어지는 토리탐 제거리는 많은 부분에서 건강에 도움을 주는데, 알려진 소개의 자료를 보면 기력 회복과 정력에 도움이 되고 피를 맑게 하고 소화불량과 변비 예방이 되며 신경계와 심장에 좋고 관절염을 예방하고 낮은 당 수치로 고혈압도 낮춰주며 낮은 열량으로 다이어트 효과가 있다고 합니다. 특히 기침, 가래, 감기, 기관지염에 특효약이라고 하니 관심이 있으신 분들은 꼭 찾아서 드셔보시기 바랍니다. 이곳은 간의 수공으로 생산을 하므로 청결해 보이지 않으나 한국으로 수출이 되어 2차 가공을 통해 혹 섞여 있는 이물질을 걸러내고 완벽한 천연 감미료로 다시 탄생하여 상품화되어 판매되고 있습니다. 다른 천연 슈가보다 당도가 매우 높고 맛도 있고 풍미도 있습니다. 오래전 한국이 방송국에서 미얀마 지역의 토리탐 제거리 농장을 찾아 소개한 영상을 보았습니다. 미얀마도 토리탐 제거리 생산지이지만 인도네시아도 제가 있는 술라시 섬의 이 지역도 비슷한 성분을 가진 토리탐 제거리 생산지입니다. 이 마을에선 한 달에 약 5톤의 토리탐 제거리를 생산할 수 있습니다. 토리탐 제거리는 분명 한국인들의 건강에 도움이 되는 설탕을 대신하는 천연 감미료가 될 수 있다고 봅니다. 토리탐 제거리는 여러분의 건강을 지켜주는 천병이 될 수 있을 것입니다.